स्थापयामि, उज्जैनमाप्यामि स्थापयामि, सिद्ध्यन्माप्यं स्थापयामि, बलरामयाप्यं स्थापयामि, उच्चैनमाप्यं स्थापयामि, लक्ष्मीयाप्यं स्थापयामि, भुञ्जिकायमाप्यं स्थापयामि, सुवित्तैनमाप्यं स्थापयामि, कवित्यनमाप्यं स्थापयामि, दक्षिणमाप्यं स्थापयामि, ऋषियनमाप्यं स्थापयामि, उगटिकायनमाप्यं स्थापयामि, उडण्डिकदानमाप्यं स्थापयामि, उपजितगणाभ्यां स्थापयामि, मोचनिकणाभ्यां स्थापयामि, उपावन्दिनमाभ्यां स्थापयामि, ॐ कालीनमाभ्यां स्थापयामि, और्धिगणाभ्यां स्थापयामि, वसदाय्याभ्यां स्थापयामि, गणक्षणाभ्यां स्थापयामि, आन्तरणाभ्यां स्थापयामि, उत्तरणाभ्यां स्थापयामि, दक्षिणाभ्यां स्थापयामि, ॐ सर्पिणमाभ्यां स्थापयामि, ॐ पितृणाभ्यां स्थापयामि, ॐ दण्डगणाभ्यां स्थापयामि, मुक्षिवायमाभ्यां स्थापयामि, भूषणयाभ्यां स्थापयामि, द्विष्णयाभ्यां स्थापयामि, ॐ तापिन्याभ्यां स्थापयामि, उक्षेणमाभ्यां स्थापयामि, त्रीण्याभ्यां स्थापयामि, कल्याणाभ्यां स्थापयामि, मज्जेनमाभ्यां स्थापयामि, मुकटपुतनायाभ्यां स्थापयामि, रचनायाभ्यां स्थापयामि, ॐ कामक्षयाभ्यां स्थापयामि, मृक्षेणाभ्यां स्थापयामि, ॐ मृगलोचनाभ्यां स्थापयामि। ચુકાના પતિ પગીરા પ્રતિષ્ઠા દેવાના મિત્રવણ દેવીતા પ્રતિષ્ઠા દેશીતા સુપ્રતિષ્ઠા પ્રદા પ્રદા ભવતઃ। એક ફૂલની પાકી લેવાની, ચંદન વાળું કરી અને ભગવાનની આગળ મૂકી દેવાનું। ગંધાની પુષ્પાણી સમર્પયામિ। ઓમ ભે નમો નમઃ। પ્રાર્થના, નમસ્કાર, નમસ્કાર। તમે હાથમાં ફૂલ ચોખા લઈ લો અને ચોસઠ ભૈરવની મૂર્તિ છે તમારી જોડે, એમને બોલાવવાની, ભાવના કરવાની। દૃષ્ટ મહાકાય કલ્પાંતરોપઃ ભૈરવાય નમસ્તુભ્યમ અનુઆજ્ઞા સુમર્ષિ। ઓમ મહા ચતુર્થ ભૈરવાય નમો નમઃ। ચડાવી દો। આહવાનાર્થે ગંધમ પુષ્પમ સમર્પયામિ। ચોખાનો કડિયો લઈ લો અને બે બે દાણા ચોખા ચડાવવાના। ઓમ શ્રીમદ ભૈરવાય નમઃ આપ્યામિ સ્થાપયામિ। ઓમ શંભુ ભૈરવાય નમઃ આપ્યામિ સ્થાપયામિ। ઓમ નીલકંઠ ભૈરવાય નમઃ આપ્યામિ સ્થાપયામિ। ઓમ વિશાલ ભૈરવાય નમઃ આપ્યામિ સ્થાપયામિ। ઓમ માચન ભૈરવાય નમઃ આપ્યામિ સ્થાપયામિ। ઓમ મનોજનાથ ભૈરવાય નમઃ આપ્યામિ સ્થાપયામિ। ઓમ સુનાથ ભૈરવાય નમઃ આપ્યામિ સ્થાપયામિ। ઉચ્ચન ભૈરવાય નમઃ આપ્યામિ સ્થાપયામિ। ઓમ આદિનાથ ભૈરવાય નમઃ આપ્યામિ સ્થાપયામિ। ઓમ ખેચર ભૈરવાય નમઃ આપ્યામિ સ્થાપયામિ। ઓમ સુવાર ભૈરવાય નમઃ આપ્યામિ સ્થાપયામિ। વિરૂપક્ત ભૈરવાય નમઃ આપ્યામિ સ્થાપયામિ। નાદુત ભૈરવાય નમઃ આપ્યામિ સ્થાપયામિ। ઓમ વરા ભૈરવાય નમઃ આપ્યામિ સ્થાપયામિ। ઓમ રૂર ભૈરવાય નમઃ આપ્યામિ સ્થાપયામિ। ઓમ કંદવંડ ભૈરવાય નમઃ આપ્યામિ સ્થાપયામિ। ઓમ સુગાત ભૈરવાય નમઃ આપ્યામિ સ્થાપયામિ। હનુમત ભૈરવાય નમઃ આપ્યામિ સ્થાપયામિ। ઓમ વેદનાથ ભૈરવાય નમઃ આપ્યામિ સ્થાપયામિ। મનુમત ભૈરવાય નમઃ આપ્યામિ સ્થાપયામિ। ઓમ ચિત્તપાલ ભૈરવાય નમઃ આપ્યામિ સ્થાપયામિ। ઓમ વિવાપાલ ભૈરવાય નમઃ આપ્યામિ સ્થાપયામિ। ઓમ નિર્ભત ભૈરવાય નમઃ આપ્યામિ સ્થાપયામિ। ઓમ વિજિત ભૈરવાય નમઃ આપ્યામિ સ્થાપયામિ। ઓમ પ્રીત ભૈરવાય નમઃ આપ્યામિ સ્થાપયામિ। ઓમ લોકપાલ ભૈરવાય નમઃ આપ્યામિ સ્થાપયામિ। ઓમ ગદાર ભૈરવાય નમઃ આપ્યામિ સ્થાપયામિ। ગુજરાત ભૈરવાય નમઃ આપ્યામિ સ્થાપયામિ। ઓમ મહાકાળ ભૈરવાય નમઃ આપ્યામિ સ્થાપયામિ। ઓમ પ્રચંડ ભૈરવાય નમઃ આપ્યામિ સ્થાપયામિ। ઓમ જય ભૈરવાય નમઃ આપ્યામિ સ્થાપયામિ। ઓમ અંધકાર ભૈરવાય નમઃ આપ્યામિ સ્થાપયામિ। ઓમ ભોમકાંત ભૈરવાય નમઃ આપ્યામિ સ્થાપયામિ। ઓમ સ્વાર ભૈરવાય નમઃ આપ્યામિ સ્થાપયામિ। ઓમ કુલપાલ ભૈરવાય નમઃ આપ્યામિ સ્થાપયામિ। ઓમ ચંડપાલ ભૈરવાય નમઃ આપ્યામિ સ્થાપયામિ। ઓમ પ્રજાપાલ ભૈરવાય નમઃ આપ્યામિ સ્થાપયામિ। ઓમ સુગાત ભૈરવાય નમઃ આપ્યામિ સ્થાપયામિ। વીક્ષણ ભૈરવાય નમઃ આપ્યામિ સ્થાપયામિ। અરુણ ભૈરવાય નમઃ આપ્યામિ સ્થાપયામિ। ઓમ ધારપાલ ભૈરવાય નમઃ આપ્યામિ સ્થાપયામિ। ઓમ ગુરુનેતા ભૈરવાય નમઃ આપ્યામિ સ્થાપયામિ। મધુનાથ ભૈરવાય નમઃ આપ્યામિ સ્થાપયામિ। ઓમ રુદ્ર પિતામહ ભૈરવાય નમઃ આપ્યામિ સ્થાપયામિ। ઓમ વિષ્ણુ ભૈરવાય નમઃ આપ્યામિ સ્થાપયામિ। બટુનાથ ભૈરવાય નમઃ આપ્યામિ સ્થાપયામિ। ઓમ ભૂતનાથ ભૈરવાય નમઃ આપ્યામિ।